얘들아, 사실 말이야. 우리 집에 아기 고양이랑 아기 다람쥐가 같이 살거든? 근데 진짜 하루하루가 그냥 심장 폭행이야. 처음엔 서로 낯가려서 고양이는 얘 뭐야? 하고 다람쥐는 저 털복숭이 뭐야? 하는 눈치였거든. 근데 이젠 어깨동무하듯이 붙어다녀. 고양이는 다람쥐 꼬리 가지고 장난치고 다람쥐는 고양이 배 위에 올라가서 꿀잠 자고 어제는 둘이 이불 속에 쏙 들어가서 서로 껴안고 자더라니. 진짜 나 심쿵해서 기절할 뻔. 고양이랑 다람쥐가 이렇게 잘 지낼 수 있다니. 역시 세상에서 제일 귀여운 건 서로 다른 친구들이 함께 하는 순간인 것 같아. 그럼 나도 이만 다시 우리 공주들 보러 갈게.